ปลาข่อนครับ ปลาข่อนหยัง อิหยังล่ะ มันบ่แม่นปลาข่อน มันฟิชข่อน มื้อนี้เฮามากินฟิชข่อนเด้อครับ อ่ะ ตำบักหุ่งเทลง เขาเตี้ยเตี้ยเว้ย แล้วเฮียตั้มไปใส่บัดนี้ แล้วไปเที่ยวบ่เอิ้นหมู่เฮาแล้ว ไอ้บุญเติมก็ไปกินหอยอยู่กรุงเทพฯ ติดแต่หอย มันแซ่บเนอะว่ะ กินฟิชข่อนก่อน เข็งข่อน ฟิชเข็ง บ่เถียง เอาเลย มาเลย พร้อมแล้ว เอาเลยบ่ หนึ่ง สอง สาม สวัสดีครับ มื้อนี้เฮามาอยู่นำแก๊ง โอ้ย ช่อง ช่องแก๊ง 104 Channel บ่แม่น เอาใหม่ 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 หนึ่ง สอง สาม สวัสดีครับ มื้อนี้เฮามาอยู่แก๊งเฮียตั้มหำตรง Channel สวัสดีครับ ผมปึงครับ สวัสดีครับ ว่าช็อกโกแลตครับ ว่ามื้อนี้เฮามากินหยัง ปลาข่อนครับ ปลาข่อนหยัง อิหยังล่ะ มันบ่แม่นปลาข่อน มันฟิชข่อน มื้อนี้เฮามากินฟิชข่อนเด้อครับ อ่ะ ตำบักหุ่งเทลง เทลง โอ้ ไปตำ ดังปึงตำ เทลงแม่ รอหยัง โอ้โห เขาเตี้ยเตี้ยเว้ย อย่าให้มันเหี่ยติ แล้วเฮียตั้มไปใส่บัดนี้ แล้วไปเที่ยวบ่เอิ้นหมู่เฮาแล้ว ไอ้บุญเติมก็ไปกินหอยอยู่กรุงเทพฯ ติดแต่หอย กินว่าเฮาบ่ต้องสนใจ 1 บวก 1 ได้กี่ คำถามนี่ คนถามมาเยอะแล้ว 1 บวก 1 ได้ 11 บาด คือฉลาดแท้ มันอยู่ที่ตับ ตับ เด้ เออ ตับ ตับ มันแซ่บเนอะว่ะ กินฟิชข่อนก่อน เข็งข่อน ฟิชเข็ง บ่เถียง แซ่บบ่ แบบ โอ้ย ใส่คำใหญ่ๆ ว่า ปลาข่อนนี่ไปลักมามันบ่นี่ เว้ย บ่เหลือแล้ว มื้อแลงไปอีกบ่ ไปแล้ว ต้องเงียบเลย เขาได้ยิน ปิดไฟย่างไปได้ เฮาบ่เอาปลาข่อน เฮาหยัง เอาลูกพยาบาล ลักเร็ว ลักเลยบ่ จริงตัวเลย ว้า เป็นตาแซ่บแท้ว่ะ ไอ้มึงเติมไปกับบ่ชวนมึงเฮาเนาะ ก็เพี้ยจ้ะแมว โอ้ กินหอยเนาะ เขาได้กินปลา เขาได้กินหอย อื้อหือ อื้อหือ ข้าวเหนียวก็มันหวานๆเลย ใช่หวาน อิ่ม แซ่บบ่พ่อ แซ่บ คือบ่กินหัวมันนำ อื้อหือ ต่างบักเขียว มื้อแลงนี่เจ้าก็สิไปเอาปลาขวัญมื้อนี้ ลักปลาในสระแล้วมื้อแลง บ่ว่า เขาสิบ่จับบ่ ว่าย่านสิจับบ่ ย่านยังมี ขายหน้าประกันตัวออกเลยตัว นางไม่คิดอะไร ปลาเข็งตัวใหญ่ แล้วสิจับเขาในเหล้าแม่พุ้นแล้ว มึงอะเขาในเหล้าแม่ กูขายหน้า หน้ากูมีอยู่ 2 ไร่ ขายไปแล้ว 3 ไร่ ติดลบ 1 ไร่ ยืมเขาเอา เอาก้างออกนำ มันจั่งแซ่บ แซ่บ เผ็ดบ่วะ เผ็ด ไปคือกัน อันนี้ก็เสียงรถไถเด้อครับ เสียงดังนิดจักหน่อย ใช่ละครู ผู้ใดอยากกินหยังก็อย่าลืมแวะมานะครับ บ้านสวนม่อน ตำบลหยังวะ ตำบลชุมพลบุรี อำเภอชุมพลบุรี จังหวัดสุรินทร์ รหัสไปรษณีย์ อิหยังวะ จำบ่ได้ จำบ่ได้คือกัน บ่ต้องบอกเขา เผ็ดบ่ เผ็ด อิ่มล่ะ สำหรับคลิปนี้ก็อย่าลืม เดี๋ยวๆ มื้อแลงเฮาไปหาเลาะสีกันบ่ เฮาจั่งไปหาปลา โอ้ย ปลูกไว้ในบ้านนะ สุดยอดเลย ถุงยาวเขาโบ๊ะเลย ถุงยาวเขาโบ๊ะ เอาไหม เดี๋ยวเซาเผ็ดก่อน เดี๋ยวกินต่อ เอาคำสองคำก่อน เผ็ด อื้อหือ คิดฮอดบุญเติมบ่วะ ยังนับเบิ่งแล้วไปจักมื้อแล้ว ยังนับเบิ่งแล้วไปจักมื้อแล้ว สอง สี่ ห้ามื้อ ป๊าด แล้วคือบ่ชวนลูกน้องวะ เป็นแต่ลูกพี่มันบ่รอดเด้นี่ แล้วถืกหอยทำลายเป็นไปเว้ย หอยกัด เฮียต่ำกับหายศูนย์เนาะ คำนี้ ปิดคลิป ปิดคลิปก่อน คำนี้ คำใหญ่ เอาบ่ มาติล่ะ นี่ครับ คำสุดท้าย กินหมูกเลย สำหรับคลิปนี้ก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์นำเด้อครับ สำหรับใผที่อยากให้เฮ็ดคลิปหยังก็คอมเมนต์ใต้ล่างคลิปเลยครับ สำหรับคลิปนี้ก็ขอกล่าวคำว่า สวัสดีครับ สวัสดีครับ โอ้ เผ็ด เอา เอา